好啊，大家准备好，准备开始了。导演，出事体了，搿音乐室出冲过了，哪能办啊？啥物事啊？哎，真是，搿么搿能侬去代替好了。搿生活我没做过啊，不要紧啊，阿拉侪是老演员了呀，阿拉会得配合侬，晓得伐？啊，好了，要开始了啊，大家去准备，叫我做搿种事体个。杨金爸，吃杯咖啡呢？啊，谢谢啊。侬个皮肤哈干，下来帮我脱眼搿个好伐？哈香。老师，举起来！侪趴好来，侪帮我趴好！快点，拿钞票装包里向。辣椒水能喷勿出啦？搿啥情况啦？我儿子，帮我关他。老实眼啊！哪能岔开来了啦？我帮侬搭脱眼胡子啊！哈痛！好了，差不多了，搭光了胡子胡子已经没了呀！我这嘴巴要把侬搭烂脱了！不好意思啊。侬大概不想我了对吧？帮我趴好来，拿头低下去，数到3开始行动，1、2、3。太空脱了！不许动！再动我就开枪了啊！门又关上了，真的！不许动！又关上了！不许动啊！擦又关脱了一个。搿算大概是弹簧门啊！眼毛惊醒了！哪能侪是星星啦？我今朝是出门踏着误了大概。不许动，警察！侬不要动啊！侬搿朝前头走一步闲话，我就拿伊拉打死脱。忘记了啊！拿枪放下来吧，想想了屋里向等侬个老娘，不要帮我来搿套物事。让伊接电话，侬看喏，阿拉已经联系到㑚妈了，侬帮伊讲2句伐？快点接吧，妈，喂妈，侬做啥？搿勿是阿拉娘。老了还晓得拨眼啥物事啊？快接电话！勿会是阿拉妈吧？妈，我找到犯人就回来，好吧啊？再会啊！哪辣盖白相我对吧？冷静眼，不要冲动。侬要提啥条件侬提，帮我准备100万，再帮我准备部车子，快点！我就输了。听我命令啊，先保证人质的安全，照伊讲的做。车子马上就要来了啊！侬先拿人质放脱。侬帮我叫了部马车啊！陈啊，那一趟趟白相我对吧？搿就不要怪我勿客气了，帮我起来！喂，王次郎，我帮侬讲啊，外头有狙击手已经瞄准侬了啊！啥物事啊？搿机会来了！搿勿是我啊！搿真个勿是我放的呀！黑太太，搿叫我到底哪能做人啊？好了，拿枪帮我放下来，放下来！那2人快点先出去！好，快出去！为啥侬脚踢门了？侬不会拿手啊？不要踢了呀，拿手开啊！我就是跑不得，我就拉侬一道死！侬帮我拉拉！侬搿算投降了对吧？反正不管哪能，我是拿伊捉牢了呀！